내가 아직도 인생 안 바뀌는 이유. 이 영상 안 보면 절대 몰라. 사람들이 왜 맨날 돈을 못 모으는지 알아. 돈이 없어서가 아니라 방향이 없어서야. 적금만 들고 하루 벌고 하루 쓰고 그냥 버티는 게 전부야. 근데 진짜 중요한 건 왜 모으는지, 언제까지 얼마를 모아야 하는지. 목표를 정하는 순간 돈이 쌓이기 시작해. 생각 없는 저축은 물 새는 양동이야. 채우는 만큼 새니까 절대 안 차. 진짜 얘기할게. 이 채널 안 보면 넌 또 아무것도 안 바꾸고 살 거야. 구독은 버튼 하나야. 근데 그걸 누르면 너 인생이 달라질 수도 있어. 그냥 눈팅만 하지 말고 이젠 같이 바뀌자.